హాయ్ ఫ్రెండ్స్, నా పేరు శారా. మీ అందరికి ఎలాగైతే బెస్ట్ ఫ్రెండ్స్ ఉంటారో నాకు కూడా ఒక బెస్ట్ ఫ్రెండ్ ఉంది. దాని పేరు ఉమా. మేమిద్దరం ఇప్పుడు అడవిలో ఆడుకోవడానికి వెళ్తున్నాం. ఇప్పుడు నేను ఉమా దగ్గరికి వెళ్తున్నాను. ఇక శారా గాలిలో ఎగురుతూ తన స్నేహితురాలి దగ్గరకు వెళ్ళింది. హాయ్ ఉమా, రెడీ అయ్యావానే? మనం జాలీగా గాలిలో ఎగురుతూ అడవికి వెళ్ళి సరదాగా ఆడుకుందాం. సరే, వెళ్దాం శారా.